They see the value of water as being money, as a financial value. It's a famous quote that water moves uphill to money, and that it'll go wherever the money goes. And that's been my concern, is that we are a world approaching crisis around water. Certainly many parts of the world are now running out of water.가난한 나라일수록 물은 돈이 있는 곳으로 흐른다. 잔지바르는 탄자니아 동부의 작은 섬마을이었다. 90년대 중반까지 2만 명에 불과하던 관광객이 10년 사이 10배 이상 늘면서 지금은 대표적인 관광도시로 성장했다. 고급 리조트와 호텔도 덩달아 늘었다. 이탈리아인이 최초로 호텔을 세운 이래로 수많은 유럽의 부호들이 잇따라 이곳에 호텔과 리조트를 건설했다. 휴가철이 되면 유럽에서 몰려든 관광객들로 잔지바르는 최고 호황을 누린다. 대표적인 물 부족 국가로 꼽히는 탄자니아지만 이곳에서만큼은 어떤 불편도 느낄 수 없다. Zanzibar is a beautiful island. I've thoroughly enjoyed the 10 days that we have been here. 호텔 안에서는 늘 물이 넘쳐난다. 대부분의 고급 호텔은 멀지 않은 곳에 수원지를 확보하고 있다. 자연적으로 형성된 천연 동굴이다. 동굴 안에는 사시사철 깨끗한 물이 샘솟는다. 호텔이 사들이기 전까지 마을 주민들이 물을 깃던 곳이다. 이 물은 전용 파이프를 통해 호텔 안까지 흘러든다. 호텔에 물이 끊이지 않는 이유다. 와게니 wetu wanatumia maji mazuri kabisa kutoka eneo hili. Ni maji mazuri kabisa. Unaweza kunywa, unaweza kuoga. 현지인이 사는 해안가 마을은 즐비한 고급 호텔들 사이에서 더 초라해졌다. 호텔이 동굴의 물을 소유하게 되면서 주민들이 사용할 수 있는 물은 줄었다. 마을에 하나밖에 없는 우물은 항상 북적인다. 우물은 예전보다 더 짜다. 수질 악화로 인한 염분화 현상이다. 과 mstaarabu anunua dumu akoge lakini kama mimi nilikuwa sina kitu tabidi nikoge hayo hayo. Sasa mimi na yanywa haya na uma tumbo. Hoteli 오염 물질을 방류하면서 지하수가 오염돼 콜레라가 유행했던 마을도 있었다. 관광객이 사용하는 맑고 깨끗한 물은 주민들에겐 다른 세상의 일이다. 잔지바르 주민들이 가구당 쓰는 물의 양은 평균 92리터. 5성급 호텔이 객실 하나당 쓰는 물의 양은 그보다 30배 이상 많은 3,000리터다. 관광업이 성행할수록 물의 불균형은 심해졌다. 호텔이 벌어들이는 돈에 비하면 주민들에게 돌아가는 관광 수입은 많지 않다. 25살에 잔지바르로 시집온 타투 씨는 마냐라고 불리는 해초를 키워 시장에 내다 판다.
Thank you.